ฝันร้าย ฝันร้าย ฝันหยัง ฝันว่าถืกไก่จิก ไก่จิก ไก่ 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 ไก่เก้า จิก จิก จิกเจ็ด อีกตัวหนึ่ง มีอีกบ่ มีอีกบ่ เต่า เต่า เต่าติ ตึง ตอง ตาม ตี ตา ตก เต็ด บ่ได้ บ่ได้ มันสิกุย เต่า เต่ามันมีสี่ขา ก็ต้องสี่ เต่าสี่ เต่าสี่ แม่น เต่าสี่ เต่ามันบ่สี่ดอก เป็นหยัง ไก่จิกตามันหนีไปแล้ว ไก่จิกตามันหนี ไก่ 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 เต่า โอ๊ย อีหล่ากะเพรา เป็นหยังคือนั่งแบบนี้ เป็นแม่ย่าแม่ญิงนี่ ต้องนั่งแบบเอื้อยเบิ่งเด้อเนี่ย เอื้อยนี่ สมกับเป็นกุลสตรีไทยเห็นบ่ นั่งพับเพียบเรียบร้อยนั่นแหม จั่งซี้ล่ะ และการที่เฮางามนะ เฮาต้องงามจากภายในออกมาสู่ภายนอก เพราะว่าเฮาจิตใจดีแม่นบ่ หน้าตาเฮาก็สิดีแบบนี้ เอื้อยเป็นอีหยัง เอื้อยกำลังงามอยู่จ้า ใส่อีหล่าลองเฮ็ดกะดู โอเคจ้ะ ย่างขวา ย่างซ้าย ย่างขวา ย่างซ้าย ย่างขวา ย่างซ้าย ย่างขวา อ้าว ถูกใจเลยค่ะ โล โล เช็ค หนึ่ง สอง สาม สี่ สวัสดีครับพ่อแม่พี่น้อง มื้อนี้ผมเพียวเมืองเพ็ญสิมาคอฟเวอร์เพลงสู่พี่สู่น้องเฮาฟังม่วนๆ ให้ม่วนให้ซื่นไปพร้อมกันครับพี่น้องครับ ป๊าด คนคือเขามาเบิ่งหลายแท้ 200,000 300,000 ดังบัดนี้ละข่อย ดังบัดนี้คักๆ ส่วนพ่อแม่พี่น้องสิขอเพลงหยังกะฟ้าวขอมาตอนนี้เลยนะครับ ขอเพลงได้ครับ ขอเพลงหยังล่ะครับพี่น้อง ล้อแบนๆ ครับ ล้อแบนๆ แม่น เป็นจั่งใด๋เนาะล้อแบนๆ ครับ เป็นจั่งซี้ล่ะครับ ว้าย เว้ย เดี๋ยว บักเพียว แม่นหยัง มึงเฮ็ดหยังเนี่ย ข่อยก็คอฟเวอร์เพลง คนเบิ่งมึงหลายปานใด เว้ย 200,000 300,000 แล้วเด้ บักขี้ตั๋ว ว่าขี้ตั๋วจั่งใด๋เจ้าก็เบิ่งติล่ะ โอ้ย บ่เบิ่งดอกนี่ มึงลืมเสียบแจ็คกูขี้ ว้าย ลืมเสียบแจ็ค เฮ้ย แค่นี้มึงก็ตั๋วเนาะ โอ้ย ที่รัก ที่รัก อ่ะ โอ้ย ที่รัก งานเข้างานใหญ่ งานปังล่ะที่รัก อย่าฟ้าวมายุ่งหลาย เฮ็ดงานให้ลูกค้ายังบ่แล้วอยู่ งานของเขานี่ได้เงินหลายของเจ้าของอีก หันมา หันมา งานหยังจ๊ะ นี่เด้ ข่อยได้งานรีวิวมา บลูบรูด รีวิวหยังอะ รีวิวครีมขี้ตะแหล่ขาว เฮ็ดให้หนังขี้ข้างๆ นี่เนียนขาวกระจ่างใสไร้กลิ่น กินไก่กับเต่ายังติดหูดังอยู่เลย ฮะ บ่มีหยังจ้ะ แต่ว่าคันสิรีวิวนี่มันต้องใส่ CG เด้ ใส่ CG เฮ็ดให้ขี้แห้มันขาวมันเนียนน่ะนะ เจ้าของก็เฮ็ดติซั่น เฮ็ดบ่เป็น โอ๊ย แล้วเรียนมหาสิแตกอีหยังเฮ็ดบ่เป็นนี่ อันนี้เรียนเขียนแบบ บ่ได้เรียน CG เฮ็ดจั่งใด๋ซั่น เนี่ย แล้วเฮาเป็นกุลสตรีแม่นบ่ ใส่ท่านผู้ชายย่างมา มองจั่งใด๋ อ้าย แบบนี้บ่เอา บ่เอา บ่เอา มามองหยังสิแบบ มันเหมือนเฮาอยาก เฮาอยาก อยากเขา มันบ่ดี แล้วต้องเฮ็ดจั่งใด๋ล่ะเอื้อย ต้องแบบว่า เอื้อยแลบลิ้นเฮ็ดหยัง โอ้ย ลิ้นปี่ปากเอื้อยแห้ง ใส่ๆ ลองเฮ็ดเบิ่งดู มึงสิแลบลิ้นเฮ็ดหยังเนี่ย มึงหิวข้าวติ สิเลียหยังเขา ข่อยก็เฮ็ดตามเอื้อยแหละ โอ๊ย สอนหมู่ยังตื้อยังจำ ปวดหัว ดังแบบแบบแอบจกข้าวเหนียว ประจำกับเสี่ยวเขียวตอนปลาแดง คงพอเดาได้ว่าอ้ายบ่แม่นแขก คงบ่เดาได้ว่าอ้ายบ่แม่นแขก หมู่เขาซึมแทรกทั่วทิศไทยแลนด์ โอ้ย บักเพียว เพลงนี่แหละ เพลงนี่แหละ คือคัก คือคัก แม่นบ่อ้าย ม่วน ม่วน ม่วนอีหลี อีหลีติ โอ้ย เดี๋ยว คุยกันก่อน คุยกันก่อน อ้าย ข่อยมีแนวเว้าสู่ฟัง อิหยังน่ะ เจ้าเห็นบ่ นี่ อุปกรณ์ข่อยนี่ ซื้อมาอย่างแพงเลย โอ้ย ขายนาเบิดสามท่งพุ้น โอ้ย บักโง่ ของแพงเนี่ยนาสามท่ง มึงซื้อจากไส เอ้า มันก็สั่งออนไลน์พุ้นล่ะเนาะ มึงโดนเขาตั๋วละล่ะ โอ้ย ของแค่นี้นาสามท่ง เอาจังซี่ซะ อาจจะบอกหยังฟัง อิหยัง ถ้ามึงของบ่แพงเนี่ย มึงอยากได้มิวสิกวิดีโองามๆ บ่ ก็อยากได้ละติ เอาสิ อ้ายเนี่ยสิจ้างตากล้องมาถ่ายวิดีโอให้ ภาพจะได้สวยงามๆ เลย อ้ายเอาแสนเดียว ฮะ แสนเดียว แม่น โอ้ย สิไปหาไสล่ะบัดนี้ เอ้า กับบักโต้นนั่นเอง บักต้น แม่น มึงบ่เห็นบ่ มิวสิกวิดีโอของไอ้น้องแต่แรปเพลงไฟหน้าบึ้ม ช่วยกันเอวงามๆ มิวสิกสวยๆ อะเด้อ อ๋อ เพลงนี้บ่อ้าย หัวคิวจักบาทล่ะ 990,000 990,000 แม่น โอ้ย มันก็เบิดดากเท่านั้นเนาะ ต้องให้มืออาชีพเฮ็ดให้ ไผ นี่ มักแคม ฮะ มักแคม คนหยังมักแคม แคมหยัง บอกแล้วขนลุก บ่แม่นจังซั่น ลาวซื่อมาร์ค แต่ว่าลาวถ่ายแคมเมรา อ๋อ ก็เลยเป็นมักแคม โทษซั่น ฮัลโหล ไอ้มาร์ค อ้าว ว่าจังได๋บักต้น มีเรื่องสิให้มาร์คซอยแหน่ เรื่องหยังล่ะ ให้ซอยเฮ็ดซีจีให้แหน่ ซีจีหยัง ซีจีขี้แฮ่ขาว เฮ็ดให้มันขาวๆ เนียนๆ น่ะนะ คือจังโฆษณา โอ้ย สบาย ราคาจักบาทล่ะ 200,000 ฮะ 200,000 เอาไปเหยียด 200,000 นี่ไปถมที่หรือจังได๋ หรือสิไปซื้อที่จังได๋ ฮะ สิเอาเลยติ 200,000 เนี่ย แบบนี้เลิกคบเลย เอ้า จะเฮ็ดจังได๋อะ ลุกขึ้น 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 ยามเฮาไปหน้าฮ้านแม่นบ่ เฮาอะม่วนได้ สนุกได้ แต่ว่าอย่าโอเวอร์แอคติ้งจนเกินไปหลาย โอเวอร์จังได๋ล่ะเอื้อย ก็แบบจังซี่แหม แบบ โอ๊ย จะสิมาเต้นตามเฮ็ดหยังเนี่ย อันนี้คือตัวอย่างที่บ่ดี แล้วต้องเฮ็ดจังได๋ล่ะเอื้อย ก็ตัวอย่างที่ดีก็คือเต้นแบบนี้ เบาๆ ซอฟๆ จังซี่ล่ะ เหมาะกับเป็นกุลสตรีไทย แล้วตัวอย่างบ่ดีล่ะเอื้อย แบบนี้ โอ๊ย โอ๊ย มึงสิให้กูเต้นอีหยังให้หลายรอบเนี่ย คอกูสิหักแล้ว เจ้าของก็เฮ็ดเอง ก็บอกว่าเฮ็ดบ่เป็น โอ๊ย จังได๋ซั่น คันซั่นก็หาพรีเซนเตอร์ใหม่ หาคนที่มันขี้แฮ่ขาวๆ เนียนๆ คือจังอันน่ะ คือจังบัวผันน่ะ บัวผัน บัวผัน ไปเห็นขี้แฮ่เขาตอนใด เอ้า ก็บ่ได้ไปจอบเนี่ย มันเห็นเองก็ งามอะ ใครโทรมา แต่ว่า เฮ้ย ฮัลโหล ฮัลโหล เฮ็ดหยังอยู่หญิง อ๋อ ฉันเซลฟี่แล้วเธอโทรเป็นหยังเนี่ย ขอเบิ่งขี้แฮ่แน่ ฮะ สิขอเบิ่งขี้แฮ่ บ้าติ มาขอเบิ่งขี้แฮ่ กะไอ้ต้นน่ะบอกว่าเจ้าของอ่ะขี้แฮ่ขาว ไอ้ต้นบอกขี้แฮ่ขาว แม่น รู้ได้ไง ก็นั่นแล้ว รู้ได้ไง มีหยังกันหรือเปล่า บ่มี บ่เคยคิดหยังเลย บ่มักของคนอื่นน่ะ บ่มีแล้ว บ่มี บ่มี แม่นแท้บ่ ซั่นขอเบิ่งขี้แฮ่แน่ลูก อ๋อ ผีบ้าเนาะ เบิ่ง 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 อู้ พอแต่งยังนี่ เอ้า ก็เลิศเด้ล่ะหญิง ขาวจั๊วะ แล้วผู้สาวข้างๆ นั้นผู้ใดนั่น อ๋อ น้องสาวเอื้อยกะเพรา สวัสดีจ้า ขอเบิ่งขี้แฮ่แน่ซั่น บ่เอื้อย บ่เอาดอก เร็ว ขอเบิ่งจักหน่อยหนึ่ง บ่เอื้อย โอ๊ย อย่าไปเบิ่ง อย่าเบิ่ง แสดงว่าขี้กะแฮ่มันดำ แล้วว่าแต่นี่เบิ่งขี้กะแฮ่นี่เบิ่งเฮ็ดหยัง ก็สิให้มาเป็นพรีเซนเตอร์ครีมขี้แร้ขาว ป๊าด พรีเซนเตอร์เลยติ เอาอยู่บ่ เอาตั๊วเนาะ อ้าย พรีเซนเตอร์ บลูบรูท ปรับผิวใต้วงแขนคุณให้ดูกระจ่างใส ลดรอยหมองคล้ำ ผิวเรียบเนียนขึ้น ลดกลิ่นกายที่ไม่พึงประสงค์ ปลอดภัยไม่เป็นอันตรายต่อผิว แค่ทาบลูบรูทเช้าเย็น